저긴 것 같은데요? 어머머, 저기 동영상 속에 있던 그 장소 맞죠? 장작에 불판까지 우와 똑같다. 그 시각 안에 있던 빵 PD 동영상 속 빵을 찾았습니다. 검은 빵. 새까만 모습 보아하니 같은 빵 맞는데요? 이거 여기 맞아요? 이거 저희 아버지인데? 아버지? 제대로 잘 찾아왔나 보네요. 엄마! 오빠! 아빠야! 오, 이 양반 또 언제 찍었디야? 아버님이에요? 네, 이것 때문에 이 양반 엄청 바빠졌어요. 이거 때문에요? 네. 이 빵집을 바쁘게 만든 주인공 이름하여 모닥불 빵이라고 하는데요. 아담한 줄만 알았던 겨울 정원에서 모닥불 빵의 정체를 밝힐 수 있다고 하는데요. 시간이 되자 누가 불렀다는 듯 하나둘 모여들기 시작하는 사람들. 호일로 감싸시면 돼요. 이미 많이 해본 듯한 익숙한 손길로 빵을 감싸고 또 감쌉니다. 이렇게 포일로 감싸는 광경은 난생도 처음 보는데요. 설마 했는데 빵을 진짜 장작에 굽네요? 네, 여기는 원래 이렇게 먹어요. 진짜요? 네. 이거 원래 이렇게 먹는 빵이에요? 아니야, 이거 내가 하고 싶을 때만 해요. 사장님이 하고 싶을 때만? 예, 제가 하고 싶을 때만 손님이 이쁜 분 오시면 해드릴게요. 모든 손님들이 예쁘고 잘생긴 건 비밀 아닌 비밀. 겨울하면 생각나는 장작불에 구워 먹는 건 고기? 아니죠. 빵! 맞습니다. 있나 보다. 너무 오르는데? 쟁반 주세요. 감사합니다. 이거 다쓸 것 같아, 몰라라. 겨울에 꼭 먹어줘야 한다는 모닥불빵. 철사장에서 단련이라도 한 건 아닌지 새까만 색을 자랑하는데요. 호일 속 저거 군고구마 아니고 빵 맞습니다. 맛은 어떨까요? 얼핏 보면 찐빵 같기도 한 비주얼의 모닥불빵. 그 속에 흘러내리는 크림치즈까지. 우와, 어떤 맛이에요? 제가 구워본 빵은 처음 먹어봤는데 신기하네요. 불맛이는 진짜 고기 먹는 것 같아요. 고기. 아 여기 호두 같은 게 잘 구워져가지고 이게 맛있네요. 구우니까 똑같이 또 견과류나 이런 게 다 살아나가지고 맛이 살아나가지고 더 맛있어지는 것 같아요. 호두 듬뿍 들어간 모닥불빵을 구워 먹으면 빵 안에 있는 호두가 같이 구워지면서 더욱 고소해지는데요. 그 고소함, 마치 호두 과자 속 호두 100개를 먹는 것만 같다고요.